안녕하세요. 느린 밤 잠드는 이야기입니다. 오늘 밤 우리는 금오신화의 마지막 여정인 가장 환상적인 이야기, 용궁 부연록으로 함께 떠납니다. 글재주가 뛰어난 젊은 선비 한생. 어느 날 바닷가를 거닐다 푸른 옷을 입은 사자의 인도를 받아 깊고 푸른 물결 아래로 향합니다. 그가 도착한 곳은 오색 찬란한 수정으로 지어진 용왕의 궁궐이었지요. 그곳에서 그는 이 세상 것이 아닌 신비로운 풍경 속에서 화려한 잔치를 즐기고 아름다운 선녀들과 시를 나누는 꿈 같은 경험을 하게 됩니다. 오늘 밤에는 여러분의 상상력을 저 깊고 반짝이는 바닷속으로 놓아주세요. 용궁의 신비로운 풍경들이 현실의 무거운 짐을 파도처럼 씻어내 줄 것입니다. 여러분의 몽환적인 꿈길을 위해 이야기가 시작되면 화면은 눈이 부시지 않게 천천히 어두워집니다. 이제 편안하게 눈을 감고 깊은 바다가 들려주는 고요하고 신비로운 소리에 귀를 기울여 보세요. 송도 땅에 한생이라는 젊은 선비가 살았습니다. 그는 성품이 맑고 글재주가 뛰어나 이승의 사람들뿐만 아니라 보이지 않는 세계의 영적인 존재들조차 그의 아름다운 시조를 칭송할 정도였습니다. 어느 봄날 한생이 서재의 창문을 열어두고 꾸벅꾸벅 기분 좋은 낮잠에 빠져들었을 때의 일입니다. 꿈결처럼 고요한 방 안으로 맑고 기이한 향기가 은은하게 스며들더니 푸른 옷을 입고 머리에 산호관을 쓴 낯선 사자 하나가 사뿐히 걸어 들어왔습니다. 사자는 한생을 향해 정중하게 허리를 굽히며 푸른빛이 감도는 비단 두루마리 하나를 내밀었습니다. 저는 깊은 바다, 용궁에서 온 사자이옵니다. 저희 용왕님께서 최근 오색 찬란한 수정으로 영덕젠이라는 새 궁궐을 지으셨사옵니다. 그 낙성식에 쓰일 상량문, 건물의 완성을 축하하는 글을 지을 자를 찾으시던 중 선비님의 문장력이 하늘과 바다에 널리 알려져 있어 이렇게 모시러 왔습니다. 한생은 처음에는 놀라 꿈인지 생시인지 어리둥절하였으나 용왕의 정중한 초대에 묘한 호기심과 설렘을 느꼈습니다. 내 비록 글재주가 부족하나 그토록 귀한 자리에 초대해 주시니 기꺼이 따라가겠소. 한생이 자리에서 일어나자 푸른 옷의 사자는 그를 이끌고 밖으로 나섰습니다. 두 사람이 걸음을 옮길 때마다 눈앞의 풍경이 안개처럼 부드럽게 일렁이더니 어느새 그들은 짙푸른 바닷가 절벽 위에 서 있었습니다. 사자가 품에서 옥으로 만든 피리를 꺼내어 길고 맑은 소리로 불자 거세게 출렁이던 바닷물이 양쪽으로 구름처럼 갈라지며 바다 밑바닥으로 향하는 넓고 평탄한 길이 열렸습니다. 길 양옆으로는 은빛 물결이 장막처럼 드리워져 있었고 발밑에는 부드러운 모래가 은은하게 빛나고 있었지요. 한생이 사자를 따라 바닷속 길을 조심스레 걸어 내려가자 전혀 숨이 막히지도 않고 오히려 서늘하고 맑은 기운이 온몸을 감쌌습니다. 한참을 깊고 깊은 물속으로 내려가자 마침내 눈앞에 7빛깔로 눈부시게 반짝이는 거대한 문이 나타났습니다. 진주와 산호, 맑은 수정으로 깎아 만든 그 장엄하고도 아름다운 궁궐은 인간 세상에서는 결코 볼 수 없는 환상적인 빛을 뿜어내고 있었습니다. 궁궐 문 앞에서는 뿔이 달린 용맹한 수문장들과 화려한 비단옷을 입은 시녀들이 줄지어 서서 바다 밖에서 온 귀한 손님을 맞이하기 위해 정중히 고개를 숙이고 있었습니다. 한생이 조심스레 옥으로 만든 계단을 오르자 웅장한 대전의 문이 열리며 화려한 곤룡포를 입은 용왕이 기쁜 얼굴로 그를 맞이했습니다. 먼 길을 오시느라 수고가 많으셨소. 내 특별히 영덕전이라는 새로운 궁궐을 지었는데 그대의 뛰어난 문장으로 이 아름다운 정각의 완성을 축하하는 글을 남겨주기를 간절히 바랐소. 한생은 깊이 고개 숙여 예를 표한 뒤 시녀들이 내어온 산호벼루와 신비로운 바다의 붓을 집어들었습니다. 은은하게 일렁이는 푸른 물결 아래서 한생이 붓을 움직이자 오색 찬란한 용궁의 아름다움과 바다를 다스리는 용왕의 덕을 칭송하는 장엄하고도 유려한 글귀가 거침없이 비단 위에 쏟아졌습니다. 완성된 상량문을 받아든 용왕은 크게 감탄하며 무릎을 쳤습니다. 과연 듣던 대로 천하의 절묘한 문장이로다. 인간 세상의 글재주가 이토록 경이로울 줄이야. 용왕은 한생의 글에 깊이 보답하고자 그를 위해 바닷속에서 가장 화려하고 성대한 잔치를 열어주었습니다. 눈부신 진주와 야광주가 잔치 열리는 넓은 정각을 대낮처럼 환하게 밝혔고
상 위에는 이승에서는 맛볼 수 없는 달콤하고 향기로운 신선들의 과일과 이슬처럼 맑은 술이 가득 차려졌습니다. 이윽고 맑고 고운 음악 소리가 물결을 타고 아스라이 퍼지기 시작했습니다. 거북이 껍질로 만든 비파 소리와 푸른 옥피리 소리가 어우러지는 가운데 가볍고 고운 날개옷을 입은 바다의 선녀들이 사뿐사뿐 나비처럼 춤을 추었습니다. 그 움직임 하나하나가 마치 꿈속을 거니는 듯 몽환적이고 아름다웠지요. 잔치에는 용왕의 세 아들과 바다를 다스리는 여러 신령들도 함께 참석하여 한생의 잔을 부딪혔습니다. 취기가 기분 좋게 오르자 그들은 달빛 비치는 바다의 고요함과 파도의 노래를 주제로 맑은 시를 주고받기 시작했습니다. 한생이 부드러운 목소리로 시를 한 수 읊어 올리면 용궁의 신령들이 그 아름다운 운율에 화답하며 밤이 깊어가는 줄도 모르게 잔치를 즐겼습니다. 푸른 물결은 은은하게 일렁이고 귓가를 간지리는 맑은 음악 소리와 달콤한 술향기 속에서 한생은 이 모든 것이 그저 깨고 싶지 않은 길고 달콤한 꿈결처럼 느껴졌습니다. 밤이 깊도록 이어지던 화려한 잔치가 무르익고 어느덧 바닷속 궁궐에도 헤어질 시간이 찾아왔습니다. 용왕은 한생의 뛰어난 글재주와 맑은 성품에 깊이 감동하며 옥으로 만든 쟁반에 이승에서는 결코 구할 수 없는 진귀한 보물들을 담아내어 주었습니다. 어두운 밤에도 대낮처럼 영롱하게 빛나는 커다란 야광주 두 알과 아무리 물에 빠져도 결코 젖지 않는 얼음결 같은 진주 비단 두 필이었지요. 그대의 훌륭한 문장 덕분에 나의 새 궁궐이 더욱 찬란하게 빛나게 되었소. 이 작은 정성으로 남아 그대의 수고에 보답하고자 하니 부디 거두어 주시오. 한생이 깊이 허리 굽혀 감사의 인사를 올리자 용왕과 세 아들 그리고 용궁의 신령들이 모두 정각 앞까지 나와 아쉬운 작별의 인사를 나누었습니다. 처음 한생을 이끌었던 푸른 옷의 사자가 다시 앞장서서 길을 안내했습니다. 갈라진 바닷물 사이로 난 은빛 모래길을 따라 천천히 걸어 올라오자 부드러운 물결이 마치 구름처럼 한생의 몸을 가볍게 밀어 올리는 듯 했습니다. 점점 이승의 빛이 가까워지고 어느 순간 짙은 안개가 눈앞을 아득하게 가렸습니다. 귓가에 들려오던 몽환적인 파도 소리가 아스라이 멀어지는가 싶더니 한생은 퍼뜩 눈을 떴습니다. 정신을 차려보니 한생은 여전히 자신의 작은 서재에 누워 있었습니다. 열린 창문 너머로는 따사로운 봄 햇살이 나른하게 비치고 있었고 방 안은 언제 그랬냐는 듯 쥐 죽은 듯 고요했습니다. 모든 것이 그저 달콤하고 긴 낮잠 속의 꿈만 같았지요. 하지만 그가 몸을 일으키려 할 때 서책 옆에 놓인 영롱한 물건들이 눈에 띄었습니다. 용왕이 선물로 주었던 야광주 두 알과 눈부신 진주 비단이 방금 전에 신비로운 모험이 결코 헛된 꿈이 아님을 증명하듯 고요하고 찬란하게 빛을 머금고 있었습니다. 그날 이후 한생은 세상의 벼슬길이나 헛된 명예에 미련을 두지 않았습니다. 그는 자신이 겪은 신비로운 용궁에서의 하룻밤을 가슴속에 고이 품은 채 귀한 보물을 상자에 깊이 감추어 두고 명산 대천을 유람하며 평온하고 자유롭게 여생을 보냈다고 합니다.